އާބަން ސެންޓާގެ ބޭނުމަކީ އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތައް ވީހާވެސް ލުއިފަސޭހަކޮށްދިނުން. މިތަނުން ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހުށައަޅާ ލިޔެކިޔުންތަކާ ފައިސާ ބަލައިގަތުން، މައުލޫމާތު ފޯރުކޮށްދިނުން އަދި މީގެ އިތުރަށް ކަސްޓަމަރުންނަށް ދިމާވާ ދަތިތަކަށް ހައްލު ހޯދަދިނުން ހިމެނޭ. އަޅުގަނޑުމެންގެ ގިނަ ހިދުމަތްތަކަކަށް އޮންލައިންކޮށް އެދިލެއްވެން ހުރިނަމަވެސް، އޮންލައިން ހިދުމަތްތައް ބޭނުން ކުރެއްވުމަށް ދަތިފުޅުވާ ބޭފުޅުން ސެންޓްރޯ މޯލްގަ ހުންނަ އަޅުގަނޑުމެންގެ އާބަން ސެންޓާއަށް ދުރުވުމުން އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެބޭފުޅަކަށް އެހީތެރިވެދެއްވާނެ. އާބަން ސެންޓާ ޕޭމަންޓްސް ބަލައިގަތުމަށް ހަމަޖެހިފައި ވަނީ ފައިސާ، ކާޑް އަދި ޗެކް މެދުވެރިކޮށް. އަދި މީގެ އިތުރުން ކަސްޓަމަރުންނަށް ލުއިފަސޭހަ ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ އަރބަންކޯ މޮބައިލް އެޕްލިކޭޝަން އަދި މައި އަރބަންކޯ ޕޯޓަލް މެދުވެރިކޮށް ފައިސާ ދައްކާލެވޭ. އާބަން ސެންޓާ ހުޅުވިފަ ހުންނާނީ ރަސްމީ ބަންދު ނޫން ކޮންމެ ދުވަހެއްގެ ހެނދުނު 9 ގަޑި 30 މިނެޓުން މެންދުރުފަހު 2 ގަޑި 30 މިނެޓަށް.